งวดนี้เพิ่นบอกตัวใด ยังครับ ยัง บ่ งวดว่างั้น เขาได้ครับ ว่างั้น เพิ่นบอกตัวใด ผมบ่ฮู้จักหรอก เจ้าฮู้ว่าเขา สวัสดีครับ วันนี้เฮามาไสก่อน เขาเอิ้นว่าหยังไง ตำหนักปู่ใหญ่เด้ อาจารย์นัตตี้เด้ ไปยืน ไปครับ ไป มาจากบ้านไผ่ ไปยืนหนึ่ง ไป ปลาหอยทากยังมันตัวใหญ่ ไปยัง ในน้ำ ต้องขอกัน หอยปลอมด้วย ก็มาสอนหอยทากเป็นตัวใหญ่ ไปยัง จิตตัง มหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเสมิ เมตัญจะ มหาราโภ ปิโย นาคะ สันทปริตัง ขอโย ก็จะเป็นอีกองค์หนึ่ง ที่จะเป็นอีกองค์หนึ่ง วัจจาจิตตัง มหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเสมิ เมตัญจะ มหาราโภ ปิโย นาคะ สันทปริตัง เย็นว่าอย่าท่าน เจ้าของ อาจารย์น็อต อาจารย์นัตตี้ อาจารย์นัตตี้ เทวดาเดินดินพะนะ ผู้ที่ใบ้หวย องค์ปู่องค์ย่า แปลงด้วย แปลง แปลง บูชาดอกไม้ธูปเทียนมา บูชาดอกไม้ธูปเทียนมาจุดหน่อย ไปเบิ่ง พี่น้องครับ สวยมาก จะดีครับ สวยมากครับ อ๋อ ครับผม บรรยากาศร่มรื่นมากนะครับ นี่แหละนั่งอยู่ๆ พี่ล่ะ สวยมากนะครับ สวยมาก มักจะมงคลอยู่นะพี่น้อง เฮ็ดดีนะ ดีดี ตาสน เพิ่นเฮ็ดดีดี เพิ่นเฮ็ดดี นี่ตั้งแต่บริวารเพิ่นที่ว่าเพิ่นได้โชคได้ลาภนำเขามาเฮ็ดซอย นี่ อยู่ช่องของเพิ่นในช่องยูทูบอะ ท้าวเวสสุวรรณก็มีนะครับ บรรยากาศร่มรื่นดีมากนะครับ สวยมากนะครับ อันนี้ของเรานะ ลูกหลานขอนะ อันนี้ของเรานะครับ ถ่ายไว้ สวยครับ สีขาว งามครับ เออ ดูขาวถ่ายรูปกันด้วย น่ะ ไปเบิ่งกันนะ ตรงนี้นะ โอ้ย ขออนุญาตเขาใส่รองเท้าเข้าไปในทุกคน คุณนะ เอาพี่น้องเบิ่งครับ เบิ่งเด้อ ปู่สิให้โชคนะครับ บรรยากาศร่มรื่นดีมากนะครับ โอเคเนาะพี่น้องเนาะ ถ้าให้เบิ่งครับผม